మనం ఎల్ఈడి టీవీ గురించి తెలుసుకోవటానికి ముందు ఎల్సిడి టీవీ గురించి తెలుసుకోవాల్సి ఉంటుంది, అంటే ప్యానల్ గురించి. ఎందుకంటే ఇప్పుడు మనకు వస్తున్న ఎల్ఈడి టీవీలు అన్నీ కూడా ఎల్సిడి టీవీలే, కాకపోతే బ్యాక్ లైట్ మనకి ట్యూబ్ లైట్ల బదులు ఎల్ఈడీలు ఉపయోగిస్తున్నారు. కంప్లీట్ ఎల్ఈడి అయితే ఓఎల్ఈడి టీవీస్ అంటారు. ప్రస్తుతం మార్కెట్లో ఉన్నవి ఎల్సిడి టీవీలే విత్ ఎల్ఈడి అనమాట. కాబట్టి బ్యాక్ లైట్ మాత్రమే మార్పు ఉంటుంది. దాని గురించి మీరు డీటెయిల్గా తెలుసుకోవడానికి ఇప్పుడు ఈ ప్యానల్ గురించి తెలుసుకోవాలి. ఇప్పుడు మనం ఇక్కడ ప్యానల్, దీన్ని ఫిక్సెస్ అని చెప్తారు. అంటే ఇక్కడ దీన్ని రెజల్యూషన్ అంటారు. ఈ రెజల్యూషన్ అంటే ఏంటి అంటే మనం ఇక్కడ ఎన్ని ఫిక్సెల్స్ ఉంటే అంత రెజల్యూషన్ అని పిలుస్తారన్నమాట. ఈ ఫిక్సెల్స్ బట్టి మనకి పేరు చెబుతూ ఉంటారు. ఇప్పుడు ఇక్కడ చూడండి, సిజిఏ అంటే 320x200, అలాగే QVGA అంటే 320x240, VGA అంటే 640x480. ఈ విధంగా మనం తెలుసుకోవాల్సి ఉంటుంది. SVGA, XGA 1024x768, 1024x768. అట్లా ఈ మోడల్లో మనకి ఇవన్నీ ఉపయోగిస్తున్నారు. ఇప్పుడు రాబోయేవన్నీ ఇవన్నమాట. ఏం వైడ్ అనమాట. వైడ్ అయితేనే ఈ మోడల్లో ఉంటుంది. వైడ్ అంటే జనరల్గా ల్యాప్టాప్లకు వాటికి ఉపయోగించేది. వీటిని రెజల్యూషన్ అంటారు. అంటే ఇప్పుడు ఉదాహరణకి చూద్దాం. XGA అంటే మనకి ప్యానల్ మీద అట్లా రాసి ఉంటాయి XGA ఆ మోడల్ అని చెప్పి. అంటే 1024x768, 1024x768 అంటే ఏంటో ఇప్పుడు మనం చూద్దాం. ఇలా ఫిక్సెల్స్ కలిగి ఉంటాయి. ఇప్పుడు ప్రతిదీ కూడా ఇదంతా హారిజంటల్, ఇవి వర్టికల్. ఈ హారిజంటల్నే సోర్స్, వీటినేమో డ్రైవ్ అంటే గేట్ ద్వారా వచ్చే వాటిని అంటాం. ముందు చూద్దాం. ఇవి ఫిక్సెల్స్. అంటే ఇంతకుముందు మనం చెప్పుకున్నప్పుడు 1024 లైన్స్ ఇటుంటే 768 కానీ ఇట్లా ఉన్నట్టయితే దాన్ని XGA ఆ ప్యానల్ అని పిలుస్తారన్నమాట. అలాగే SVGA ఆ విధంగా పిలుస్తారు. అంటే ఇక్కడ 1024 లైన్స్ ఇలా ఉంటే ఇక్కడ వచ్చేటప్పటికి 768 లైన్స్ ఉంటాయి. ఇప్పుడు వీటిని TCP అంటారు, టేప్ క్యారియర్ ప్యాకేజ్ అంటారు అన్నమాట. వీటిని TCP టేప్ క్యారియర్, వీటిని టేప్ క్యారియర్ ప్యాకేజ్ ఐసీస్ అంటారు. ఇప్పుడు ఇక్కడ చూడండి 1 2 3 4 5 6 7 8 ఉన్నాయి ఇవి. ఇది ఇప్పుడు ఒక్కొక్కటి 128 లైన్స్ని పంపుతుంది. 128 అట్లా 128 ఇంటూ మనకి 8 ఐసీలు ఉన్నాయి కదా. ఇక్కడ 1 2 3 4 5 6 7 8 ఉన్నాయి కాబట్టి 128 ఇంటూ 8 అంటే 1024 అయింది. అంటే ఇది రెజల్యూషన్ 1024. అలాగే ఇక్కడ 3 చిప్స్ ఉన్నాయి. ఇది ఒక్కొక్కటి 256 చొప్పున 3 కలిపి 768 అవుతుంది. అంటే ఇది 1024 ఫిక్సెల్స్. ఇటు ఇది ఉంది. దీన్ని ఎల్సిడి ప్యానల్ అంటే ఇందులో బ్యాక్ లైట్ యూనిట్ సపరేట్గా ఉంటుంది. ఇది మనకి ఎల్సిడి ప్యానల్ అనమాట. దీని గురించి ఇంకా క్లియర్గా తెలుసుకోవడానికి మనం ఏ విధంగా పనిచేస్తుందో ఇప్పుడు చూద్దాం మనం. ఇప్పుడు ఇది మాస్ఫెట్ ట్రాన్సిస్టర్, ఇది డ్రైన్ అంటే మన కలెక్టర్తో సమానం, సోర్స్ ఎమిటర్తో సమానం, ఇది గేట్. ఇక్కడ మనం గేట్కి ఇచ్చినప్పుడు ఆన్ ఆఫ్ కింద పనిచేసి ఇక్కడ ఉన్నది ఇట్లా వస్తుందన్నమాట. ఇది ఇక్కడ TFT అంటే ఇది మనకి డ్రైను, సోర్సు. ఇక్కడ TPE పనిచేస్తుంది అనమాట. అంటే ఇక్కడ చూడండి TFT ప్యానల్ ఎలా ఉంటుందో. ఇక్కడ TFT ప్యానల్, ఈ TFT ప్యానల్ ఎలిమెంట్స్ ఇదంతా TPE. ఇప్పుడు మనం చెప్పుకున్నట్టుగా ఇది ఒక TPE. 1 2 3 4 ఇవన్నీ ఫిక్సెల్స్. ఇంతకుముందు మనం చూసారా ఫిక్సెల్స్ అంటే ఆ మోడల్లో ఇవన్నీ ఫిక్సెల్స్ అనమాట. అంటే ఇప్పుడు ఇక్కడ ఒక ట్రాన్సిస్టర్ కలిగి ఉన్నట్టే ప్రతి ఫిక్సెల్ కూడా ఒక ట్రాన్సిస్టర్ కలిగి ఉంటుంది. ప్రతి ఫిక్సెల్ కూడా ఒక ట్రాన్సిస్టర్ కలిగి ఉంటుంది. అంటే ఇప్పుడు ఇది ఒక పిక్సెల్, ఇది ఒక ఫిక్సెల్, ఇది ఒక ఫిక్సెల్. అట్లా ఇప్పుడు ఇట్లా వరుసగా 3, ఇట్లా వరుసగా 3 అనమాట. ఇట్లా అడ్డంగా ఉన్నాయని ఇట్లా ఇదంతా కలిపి ఇవన్నీ ఫిక్సెల్ అంటాం. ఈ ఫిక్సెల్లో ఇలా TFT స్క్రీన్ కలిగి ఉంటుంది. ఈ TFT వల్లనే మనకి ఆన్ ఆఫ్ అవటం వల్ల ఇవి రావాలా వద్దా అంటే అక్కడ సిగ్నల్ రావాలా వద్దా అనేది ఆధారపడి ఉంటుంది. ఎల్సిడి ప్యానల్లో మెయిన్గా 2 యూనిట్లు కలిపి ఉంటాయి. ఇదిగోండి BL యూనిట్ అంటే బ్యాక్ లైట్ యూనిట్. ఇక్కడ చూడండి ల్యాంప్స్,
ట్యూబ్ లైట్స్ ఉన్నాయి. వీటిని CCFL అంటారు, కోల్డ్ క్యాథోడ్ ఫ్లోరోసెంట్ ల్యాంప్స్ అంటారు. ఇది ఇన్వర్టర్ ద్వారా వీటికి సప్లై వస్తుంది. ఈ ఇన్వర్టర్ ద్వారా వీటికి సప్లై వస్తుంది. ఇప్పుడు ఇందులో ఉన్నటువంటి రిఫ్లెక్టర్, ఫస్ట్ రిఫ్లెక్టర్ అంటే ఇక్కడ ఉన్న కాంతిని మొత్తం LCD ఈ ప్యానల్ వైపుకు పోనీయటం కోసం ఉపయోగించేదే ఇది. అంటే బ్యాక్ లైట్ యూనిట్ పర్ఫెక్ట్గా చక్కటి కాంతిని ఉత్పత్తి చేయటమే బ్యాక్ లైట్ యొక్క యూనిట్ యొక్క ఉపయోగం. లైట్ గైడ్స్, ఫ్యూజర్స్, ప్రిజం ఇవన్నీ కూడా దీనికే ఉపయోగపడతాయి. బ్యాక్ లైట్ కరెక్ట్గా రావటం కోసం ఉపయోగపడతాయి. ఇవంతా బ్యాక్ లైట్ యూనిట్. ఇది LCD ప్యానల్ యూనిట్. దీంట్లో పోలరైజర్, TFT ప్యానల్, ఈ TFT ప్యానల్కే ఇవి ఉంటాయి. ఈ TFT ప్యానల్కే ఈ ICs ఉంటాయి. ఇప్పుడు ఈ TFT ప్యానల్కి ఏసీలు ఉంటాయి. ఇది TFT ప్యానల్కి ఐసీలు వచ్చేదంతా TFT ప్యానల్కి అని అర్థం. ఇది ఇక్కడ చూడండి, ఇక్కడ వరుసగా ఈ ఐసీలే ఈ ఐసీలు, ఈ ఐసీలే ఈ ఐసీలు. వీటిని సోర్స్ డ్రైవర్స్, వీటిని గేట్ డ్రైవర్స్ అంటారు. వీటిని గేట్ డ్రైవర్స్ అంటారు, వీటి సోర్స్ డ్రైవర్స్ అంటారు. వీటికి ఈ టైం కంట్రోలర్ ఐసీ ద్వారా మనకి సిగ్నల్స్ వస్తాయి. ఈ టైం కంట్రోల్ ఐసీ దగ్గర ఇక్కడ కానీ కంట్రోలింగ్ కరెక్ట్గా లేకపోతే జిగ్జాగ్గా వస్తుంది బొమ్మ అంతా కూడా. ఇంకా ముందు ఫాల్ట్ ఫైండ్ అవుట్లో అవి చూపించడం జరుగుతుంది. కాబట్టి మనకు అక్కడ జిగ్జాగ్గా వస్తుంది ఇదంతా గాన. ఇది రిసీవర్ ఐసీ అనమాట. ఈ రిసీవర్ ఐసీ ద్వారా వీటన్నిటికి వచ్చి ఈ ఐసీల ద్వారా ప్యానల్కి వెళ్తుంది సిగ్నల్. ఇది బ్యాక్ లైట్ యూనిట్. ఇక్కడ ఇది ఇచ్చింది మాత్రం ఇది ఒకటే. అంటే ఈ మొత్తం లేయర్స్ అన్ని కలిపిదే. ఈ లేయర్స్ మొత్తం ఫిక్స్ చేసేస్తారు అనమాట, ఫిక్సింగ్ చేసేసి ఉంటాయి. ఇప్పుడు దీంట్లో మనకి ఏముంటాయంటే పోలరైజరు, TFT ప్యానల్, LC అది లిక్విడ్ క్రిస్టల్, CF ప్యానల్ కలర్ ఫిల్టర్ ప్యానల్, పోలరైజర్ ఇవి ఉంటాయి అన్నమాట. ఇప్పుడు ఇందులో మనకి మెయిన్ ఉండేది ఫిక్సెల్స్ అని చెప్పుకున్నాం. ఇది అర్థమైందా? ఇవి ఫిక్సెల్స్ అనమాట. ఇప్పుడు ఇంకా డీటెయిల్గా చూద్దాం దీని గురించి. ఇప్పుడు ఈ ఫిగర్లో చూపించినట్టుగా ఇవి కలర్డ్ ఫిల్టర్స్ అనమాట. రెడ్, గ్రీన్, బ్లూ, లిక్విడ్ క్రిస్టల్ వీటి ద్వారా మనకి ఇది ఫ్లో అవుతుంది. ఇదేం బ్యాక్ లైట్ యూనిట్. ఇప్పుడు పోలరైజ్డ్ ప్యానల్స్ ద్వారా అంటే ఇవి మనం కనెక్ట్ అయినప్పుడు దీనిలోంచి మనకి ఇవి ఫ్లో అవుతాయి అన్నమాట. ఇది సోనీ లెర్న్ టీవీ దాని నుంచి సేకరించడం జరిగింది. ఇది మీరు యూట్యూబ్లో చూస్తే ఇవి వీటి గురించి డీటెయిల్గా వాళ్ళు ఎక్స్ప్లెయిన్ చేసింది కూడా ఉంటుంది. ఇప్పుడు మనం ఈ బొమ్మలో చూపించిన విధంగా ఇట్లా ఇప్పుడు రెడ్ సిగ్నల్ అవుట్ వస్తుంది, అట్లా గ్రీను, బ్లూ అది ఏ విధంగా అయితే ఆ విధంగా సిగ్నల్ బయటకు వస్తుంది అనమాట. మనకి వీటిని సబ్ ఫిక్సెల్స్ అని అంటారు అనమాట. ఇక్కడ బ్యాక్ లైట్ ద్వారా బయటికి రావటం వలన మనకి ఈ విధంగా జరుగుతుంది. ఇది ఇప్పుడు ఇక్కడ చూడండి రెడ్, గ్రీన్, బ్లూ. ఇప్పుడు ఇది బ్యాక్ లైట్ యూనిట్. ఇందులో చూడండి ట్యూబ్ లైట్స్ ఉన్నాయి. CCFL అంటారు అనమాట వీటిని. అంటే కోల్డ్ క్యాథోడ్ ఫ్లోరోసెంట్ ల్యాంప్స్. అంటే ఇట్లా వరుసగా చాలా ఉంటాయి ఈ ల్యాంప్స్. ఇందులో ఇలా చాలా మనకి ఇవి ఉంటాయి. దీనిలో ఉండటం వల్ల అంటే LED టీవీ కంటే కూడా ఇది కొంచెం క్లారిటీ తక్కువగా ఉంటుంది. ఎందుకంటే బ్రైట్నెస్, కలర్ యాక్యురసీ, పవర్ కన్జంప్షన్ కూడా కొంచెం ఎక్కువ. ఇప్పుడు LED టీవీలో ఈ 3 తక్కువ ఉంటాయి, అందుకని దీన్ని ఉపయోగిస్తున్నారు ఇప్పుడంతా. ఇప్పుడు ఈ పిక్చర్లో మీరు చూస్తున్నది ఇది CCFL అంటే కోల్డ్ క్యాథోడ్ ఫ్లోరోసెంట్ ల్యాంప్స్ ట్యూబ్ లైట్స్. దాని తర్వాత డిఫ్యూజర్ ప్లేట్స్, ఇది ఆప్టికల్ షీట్. ఇంతవరకు మనకి బ్యాక్ లైట్ పర్ఫెక్ట్గా ఈ LCD ప్యానల్కి రావడం కోసం. ఇంతకుముందు మొట్టమొదటి చూసారా మీరు LCD ప్యానల్, అది అనమాట ఇది ఈ LCD ప్యానల్. ఇదంతా బ్యాక్ లైట్ యూనిట్. బ్యాక్ లైట్ యూనిట్ డ్యూటీ ఎంతసేపు క్లియర్గా కాంతిని పంపించటం LCD ప్యానల్కి. అది ఇప్పుడు LED టీవీకి LCD టీవీకి తేడా. ఇప్పుడు చూడండి ఈ ప్రాంతంలో ఇక్కడ క్లియర్గా కనిపిస్తుంది, ఇక్కడ క్లియర్గా లేదు. ఇక్కడ క్లియర్గా కనిపిస్తుంది, ఇక్కడ అంత క్లియర్గా లేదు. ఇది మెయిన్ ఇంపార్టెంట్. కాంట్రాస్ట్ ఇంకా క్లియర్గా ఉంటుందన్నమాట దానిలో ఎప్పుడు కూడా. ఇప్పుడు కలర్ షేడ్స్ కూడా చూడండి. ఇక్కడేమో లైట్గా ఉంటే ఇక్కడ కరెక్ట్గా ఉన్నాయి కలర్స్. ఇక్కడ చూడండి కరెక్ట్గా ఉంది, ఇక్కడ లైట్గా ఉంది. అంటే కలర్స్ కానీ కాంట్రాస్ట్ కానీ పర్ఫెక్ట్గా ఉండటం కోసం LED బ్యాక్ లైట్ ఉన్నది కరెక్ట్. అంటే LED టీవీ, ఇటు LED టీవీ, ఇది LCD టీవీ అనమాట. అది క్లారిటీ ఉండటం కోసం ఉపయోగిస్తారు. ఇవి చూడండి CCFL బ్లాక్ లైటింగ్. ఇవి లైట్స్ మొత్తం ఇవన్నీ కూడా ట్యూబ్ లైట్స్ అనమాట. అంటే ఇప్పుడు 42 ఇంచెస్ అవి అయితే 15 ఇంచెస్, 16 ఇంచెస్, 17 ఇంచెస్, 15 ఇంచెస్, 17 ఇంచెస్, 20 ఇంచెస్ అయితేనేమో వెనకాల పైన ఒక ట్యూబ్ లైట్, కింద ఒక 2 ట్యూబ్ లైట్లు, పైన ఒక 2 ట్యూబ్ లైట్లు ఉంటాయి. అదే మనకి 42 ఇంచెస్ వాటికంటే ఎక్కువైనట్టయితే ఇవన్నీ కూడా ట్యూబ్ లైట్స్ అనమాట. ఇవే CCFL ట్యూబ్ లైట్స్ అనమాట ఇవన్నీ.
పిక్చర్లో చూపిస్తుంది ఈ లైట్ల వల్ల క్లారిటీ ఎలా ఉంటుంది అనేది అన్నమాట. ఇప్పుడు ఎల్ఈడి బ్యాక్ లైటింగ్ అని ఇప్పుడు దాకా మనం చూసింది ట్యూబ్ లైట్లతో ఉన్నటువంటి అంటే CCFL బ్యాక్ లైటింగ్ చూసాం. ఇప్పుడు ఎల్ఈడి బ్యాక్ లైటింగ్ అంటే ఎలా ఉంటుందో చూద్దాం. ఇప్పుడు ఇది చూడండి, సోనీ ఎల్ఈడి బ్యాక్ లైట్ LCD ఫస్ట్ టైం ఇది. ఇప్పుడు చూడండి ఇక్కడ ఎల్ఈడి టీవీ, యాక్చువల్లీ కన్వర్షన్ LCD టీవీ విత్ ఎల్ఈడి బ్లాక్ లైటింగ్. అంటే ఎల్ఈడి బ్లాక్ లైటింగ్ మాత్రమే మార్పు తప్ప ఇది దీనివల్ల మెగా కాంట్రాస్ట్, ఎవరి ఎనర్జీ సేవింగ్. ఇది LCD, ఇది LED. చూడండి బ్రైట్నెస్ ఎంత తేడా డిఫరెన్స్ ఉందో. RGB డైనమిక్ అవటం వలన ఎల్ఈడి టీవీ బ్యాక్ లైట్ అలా ఉండటం వల్ల ఇది చాలా కాంతివంతంగా క్లియర్గా, అంటే కాంట్రాస్ట్ కలర్ చాలా క్లియర్గా ఉంటాయి. ఇందులో ఈ మోడల్లో ఉంటే ఇది ఇంకా ఈ మోడల్లో ఉంటుంది. మెయిన్ బ్యాక్ లైట్ ఇది కన్వెన్షనల్ బ్యాక్ లైట్, ఇది ఎల్ఈడి బ్లాక్ లైట్ అనమాట. ఇప్పుడు ఇది ఎల్ఈడి బ్యాక్ లైటు. ఇంకా ఫీచర్స్ కూడా చూడండి. ఇప్పుడు చూడండి ఇటు పక్కకి డిఫరెన్స్, ఇక ఈ రెండింటికి డిఫరెన్స్ కలర్లో. ఇప్పుడు ఇవి ఎల్ఈడీలు. ఇప్పుడు ఇవి ఎల్ఈడీస్ అనమాట. అంటే ఇంతకుముందు మనకు ఉన్నటువంటి ఈ ట్యూబ్ లైట్లకు బదులు అంటే CCFLకి బదులు ఇప్పుడు ఈ ఎల్ఈడీలు ఉపయోగిస్తారు. బ్యాక్ లైట్ సైడ్ ఇంతకుముందు మీకు చూపించిన విధంగా మొత్తం కంప్లీట్ ఇవే వెనకాల కంప్లీట్ ఉంటాయి అన్నమాట. ఇప్పుడు వెనక కంప్లీట్గా ఉంటాయి అవి. ఇక ఇవన్నీ కూడా లైట్లే, ఇవన్నీ కూడా ఇట్లా 4 లైట్స్ చొప్పున ఉంటాయి. ఇప్పుడు LCD టీవీలో చూడండి, ఈ ఎల్ఈడి ఏమి వెలగట్లేదు, దీనిలో కాంతి ఏం కనిపించట్లేదు. ఇప్పుడు ఇది ఎల్ఈడి టీవీ మైక్రోస్కోప్. చూడండి దీనిలో ఫిక్సెల్స్ ఎలా కనపడుతున్నాయో. మనకు అక్కడున్న ఫిక్సెల్స్ అన్నీ కనిపిస్తున్నాయి, రెడ్, గ్రీను, బ్లూ. చూడండి ఎల్ఈడి కాంతి వలన మనకి ఎల్ఈడిలో కూడా ఎలా కనిపిస్తున్నాయో కాంతి. ఇప్పుడు ఇవి కంప్లీట్ ఎల్ఈడి అనమాట. దానివల్ల ఇంత క్లారిటీ కనపడుతుంది మనకి. ఇప్పుడు అడ్వాన్స్డ్ ఎల్ఈడి బ్యాక్ లైట్ ఉండటం వలన ఇవి కూడా పర్ఫెక్ట్గా కనపడుతున్నాయి. అంటే ఆ కాంతి ఎప్పటికప్పుడు మారుతూ వాటి యొక్క ఇది ఉండటం వలన పర్ఫెక్ట్గా కనపడుతుంది అనమాట. మెయిన్ డిఫరెన్స్ ఎక్కడ కాంతి కావాలి అక్కడ వరకు లైట్లు వెలుగుతూ పర్ఫెక్ట్గా కనపడుతుంది. ఈ రెండింటికి డిఫరెన్స్ అనమాట మామూలుగా కన్వెన్షనల్ బ్యాక్ లైట్కి. ఇప్పుడు దీన్ని ఓఎల్ఈడి టెక్నాలజీ, ఓఎల్ఈడి కన్స్ట్రక్షన్ అంటారు. నోట్ దట్ నో బ్యాక్ లైట్ ఈజ్ రిక్వైర్డ్. బ్యాక్ లైట్ అవసరం లేకుండా వచ్చేది దాన్ని ఫుల్ ఎల్ఈడి అంటే ఓఎల్ఈడి టీవీ అంటారన్నమాట. ప్రస్తుతం మనకు వాడుతుందంతా కూడా ఎల్ఈడి బ్యాక్ లైట్ కలిగినటువంటి LCD టీవీ. ఇప్పుడు మనకు రాబోయే టీవీలు ఓఎల్ఈడి టీవీ వస్తాయి. ప్రస్తుతం ఓఎల్ఈడి సెల్ ఫోన్కి ఉన్న డిస్ప్లేలకి ఈ చిన్న వాటికి ఉపయోగిస్తున్నారు. సోనీలో మాత్రం ఒక టీవీ వచ్చింది, అది కూడా ఇప్పుడు చూద్దాం మనం. ఇది సోనీలో వచ్చినటువంటి ఓఎల్ఈడి టీవీ. అంటే దీనికి బ్యాక్ లైట్ అవసరం లేదు.